너. 재밌게 쳤어. 아하, 그냥 탁 쳤어 그냥. 와이어 니션 갑니다. 예. 기대하겠습니다. 나왔어요. 예능캐들. 난 길 줄 알았어. 아, 얘기해봐. 오. 잘 들려? 오, 잘 들려? 여기가 더 잘 들린다. 그런 것 같아. 일단은 아, 와이어 먼저. 내가 와이어 먼저. 와이어. 할게요. 비트 주세요가 나오면은 틀어주셔야 돼요. 잘 들리냐? 진짜 잘 들려. 이게 팍 때려. 이 노래 진짜 잘하더라 우리 멤버 중에. 뭐 고음 기가 막히더라 막. 아주 MK가 티어스를 티어스. MK 티어스 돼요? 네? MK 티어스 돼요? 가끔 원키 가능합니다. 원키 가능해요. 원키 그냥 원키보다 더 높게 부르더라고. 와 이거 그러면 이게 형이 들어봐야겠어요? 안 들어봐야겠어요? 당연히 들어보세요. 들어봐야겠어. 들어봐야 돼요. 왜 그래? 지금 눈에서 아 왜 그래 진짜. 가능해 임마. 가능해. MK 화이팅! MK MK 화이팅! MK 나와주세요! MK 나오세요 BMK. 아니 노래 네 MR도 없는데. 뭐 어때? MR 나와주세요! 바로 지금 찾으시잖아. 저희 기다릴 수 있습니다. 잠깐만 진짜 들어요? 아 진짜 왜 이래 나한테 오늘. 혹시 기회가 된다면 무선 마이크라도 주시면 근데 진짜 잘해요. 마이크 아니, 나왔다가 그 주시면은 투명색 카메라도 주시면은 네, 투명색 컵으로. 갑자기다. 서프라이즈입니다. 티어스를 솔로 곡으로 진짜 뭐하는 뭐라고 시켰어? 아니에요 진짜 진짜로. 왜냐면 자기가 솔로곡에서 안 넘어가잖아. 뭐라고 했었어? 너가 했었어. 잘한 거야. 너야. 그래. 너에게 오븐앤오프가 다른 아니 거야. 유니곡으로 그 와이어트하고 그 힙합 그거 하려고 했는데 그 롤리 얘기하려 했는데. 그럼 그것도 해. 아니 아니. 여기서 두 개 해. 여기서 콘서트 할게. 그래. 왜냐면 티어스도 이제 막 중간에 싱글을 봐, 지금 조회수가 어느 게 잘 망하니까 나오고 빨리 하자. 준비되신 것 같아. 야, 지금 준비하셨다. 빨리 말하자. 아, 진짜. 조금 늦었다. 야 우리가 호응해줄게. 맞아, 우리가 잘해줄게. 우리가 미치게 해줘. 안 줄게, 잘해줄게. 진짜. 알았어 좀 나 이거 안 되면 알았어. 깨라. 저희도 응원할게요. 아예 감사합니다. 아니면 너가 피처링하는 사람 한 명 불러. 오케이 피처링하는 사람 그러면 여기 고를게요. 나 오늘 목 진짜 좋다. 오케이, 그러면 MK 준비를 일단 좀 됐어요? 아 예. 조력자가 좀 필요합니까? 조력자. 네 한 분이 필요한데요. 오케이 MK가 모실 수 있는 우리가 기회를 드릴게요. 와이어? 나 나구면 안 되지. 와이어 녹타브 내리래. 이션? 와이어? 이션. 이션! 정말 생각도 나는 지금 내가 왜 하는지 모르겠거든. 귀여워. 자, 본인이 추천해놓고 지금 난리 났습니다. 그 자리에 빨리. 힘들면 말해. 온팀은 도와줄게. 마이크 생겼어. 아니 마이크 생겼어. 와. 와 진짜 박수. 또 마이크를. 팩트 인스타 박수. 열심히 먹고 가겠습니다. 박수. 뒤에 벌었어. 믹스 보이스 나왔어. 사실 MK 형이 픽사리가 안 나요. 픽살이 안 나. 좀 얇구나. 단 한 번도 난 적이 없어. 이구나. 레몬 목소리거든요. 레몬 목소리. 네, 레몬. 이션은 이샤는 저는 그냥 픽사리 자주 나요. 픽사리 자주 나요. 드리프트 창법. 네가 왜 이렇게 웃기냐? 왜내 친구를 드리프트 참가. 아무도 오케이. 오케이. 파이팅! 오케이, 화이팅! 자, 마이크가 너무 준비가 많이 했어 되면. 여기서. 아까도 막 노래도 하고. 조금만 더 해. 조금만 더 해줘 형. 나는 말을 많이 하고 있어. 하나 더 주세요. 하나 더 주세요. 야, 완전 노래방이야. 놀아. Let's go, come on! Practice, let's go! 나를 욕하지는 마. 잠시 너를 위해 예별을 택한 거야. 이제는 내 사랑은 너를 내 안에 있어. 길진 않을 거야. 슬픔이 가기까지 영원히.
왜꺼? 아 이거 해야 되는데. 아니 잠깐만. 왜 껐어? 아 진짜. 저 대체 왜 나갔어요? 아 지훈이가 다 버릴 거면서 왜 나오려고 한 거야 이거? 앞에를 위해서. 와 대박이다. 아 감사합니다. 아이, 감사합니다. 저는 제가 그래도 취임새라도 잘났으니까. 아 이션 괜히 미안해요. 나와가지고. 아니 그래요. 용기가 됐잖아 용기가. 저희가 너무 잘해주셔가지고 아. 선물을 준비했거든요. 아, 선물이요? 선물 나와주세요. 오. 뭐예요? 네, 바로 심재 영차입니다. 심지어 영차. 네, 영차. 메뉴를 골라주시면 돼요. 이야. 저부터 불러면 돼요? 네네. 아 진짜요? 네, 시간이 주어집니다. 제한 시간 10초요? 네. 10초요? 어 진짜요? 잠깐만. 그러면 저는요. 블랙 잠시만요. 우롱 밀크티. 정신이. 아니다. 블랙 밀크티. 블랙 밀크티. 블랙 밀크티로 펄 추가. 펄. 오케이. 그리고 당도는 50. 50. 얼음 선택. 까다로워. 다들. 자 10초 지나서 실패. 뭐야? 장난이에요. 타로 밀크티 단도 30에다가 얼음 중간. 오케이. 청포도 스무디. 청포도 스무디. 알로에 추가. 알로에 추가. 당도는 50. 네, 허니 레몬티 먹을게요. 아, 있어요. 상관없어요. 아무. 따뜻한 거요. 따뜻한 걸로 요거는. 안 되면 그냥 시원한 걸로 주셔야 돼요. 청포도 스무디에 심재영 추가로 하도록 하겠습니다. 뭐야 그런 게 있어요? 심지어을 추가해버리네. 자, 심지어 추가 유명하죠. 펄 추가. 그게 펄 추가예요. 네. 어. 예, 저는 초콜릿 밀크티에 당도 50에 얼음 50에 심정이 펄인 거죠. 심정 추가랑 밀크폼 추가하겠습니다. 네. 많이 추가. 여기 거의 다 심지어 추가했어요. 네. 저 혹시 블랙 밀크티 펄 뺄 수 있나요? 뭐야? 펄 빼고. 펄 빼달라고. 네. 감사합니다. 저 너 네, 진짜. 그냥 블랙 밀크티. 방송이 장난이야? 야 해주실 때 그렇게 부담. 그냥 주는 대로 야 진짜 아유. 나 지금 시키려고 뭐 먹을래? 나 지금 이해했어. 영차. 어. 이거 사였네. 어. 네, 근데 심지형을 빼주세요. 영차. 네, 타피오카 펄 빼주세요. 먼저. 심재영 추가. 나도 예. 당근 상관없습니다. 그냥 편하게 사오시면 돼요. 이게 불편한 거야. 이게 불편한 거야. 그게 불편한 기본을 그냥 주시면 돼요. 그게 불편한 거. 당근 50이야 기본? 그냥 그걸로 하면 돼요. 아닙니다. 와 좋겠다. 진짜. 아 트럭이 내가 좀만 잘할 수 있었으면 그 내가 받는 건데. 오케이 보여주자. 아니. 우리 제이어스는 장 트러블을 너무 잘 표현했어요. 너무 잘했어요. 맞아. 자, 내가 제일 불쌍하게 했을 걸. 네, 그거. 괜찮아. 그걸 지켜보는 너. 그건 나. 내 밀크티네. 전쟁 같은 사들지. 저거. 위험하니까. 초콜릿 밀크티는 아니다. 나이스. 아싸, 청포도 아니에요? 내 거야. 누군지. 근데 뭐 알겠죠, 지금 그쵸? 선물 받았는데 지금 그럴 수도 있지. 손들을 야, 먹어, 임마. TR3은 더. 야, 그럴 수도 있지. 화를 내. 자식이 말이야, 그 방송이. 그 돼야 돼. 그래. 그냥 이걸 드리는 게 나아요. 너무 귀엽다. 이걸 들으려. 아닙니다. 아닙니다. 텐션 떨어진 사람. 네, 이제 시작인 걸요. 파이팅, 화이팅. 시작이에요? 네, 아니요. 조금이요. 아니요, 안 떨어졌어요. 괜찮습니다. 자, 화이팅, 화이팅. 좋아요. 화이팅, 화이팅. 마지막까지 파이팅! 오케이.